నేను మొగోని కాదానే? మొగుడు వేరు మొగోళ్ళు వేరు, నేను రాను పో. ఎన్ని రోజులని 4 గోడల మధ్యలో అనుకొని తిందామే? అప్పుడప్పుడు చెట్ల పొంటి, గుట్టల పొంటి, వాగుల పొంటి, వంపల పొంటి అనుకొని తింటేనే బరకత్ ఉంటదే, బరకత్ ఉంటదే. అమ్మో నేను ఒక్కదాన్ని రాను, పొయ్యి పెట్టి కట్టెలేసుడు నాతోటి కాదు. మనం ఏమన్నా రోడ్డు మీద అనుకుంటున్నాం అనే? పోయి తాళ్ళలేనే కదా 3 దిక్కుల పీసులు పెడితే బగ్గ బగ్గ మండుతుంది. ఇంటికాడ ఎగెత్తలేనా? ఆడ కూడా ఎగెత్తపా. అమ్మో నీ సంగతి నాకు తెలియదా? మోసమరకుండా పొగ పెడతావు. అమ్మో నేను రాను. ఒక్కొక్కడు పెళ్ళం బయటికి తీసుకుపో అంటే మొగోడు అరికిస్తైనా గడప దాటనీయడే. అసుంటిది నేను తాళ్ళలో తీసుకుపోయి తలకాయ కూర తినిపిస్తా అంటే 3 ఆల పెడతావేందే? ముక్కి మొక్కవుదానా? పని చేయడానికి